โอ้ พี่น้อง มึงเนี่ย แบบนี้เลย สวัสดีจ้า พ้อกันอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel มื้อนี้ได้เมนูแซ่บๆ พี่น้องจ้า พามากินหอยปังลวกจิ้มเนาะพี่น้อง เบิ่ง มีแต่โตใหญ่ๆ เบิ่งแหน่จ้า หน่วยอวบๆ เลย เบิ่งๆๆ อันนี้ 2 กิโลพี่น้องจ้า มาๆ แซ่บๆ นำกัน ตัวใหญ่ๆ เลย หมุนไปเลยค่ะ โอ้ พี่น้อง มึงเนี่ย ใหญ่แฮง กินได้ทั้งตัวนะคะทุกคนค่ะ น้ำจิ้มซีฟู้ด รสเด็ด แบบนี้เลย สุดยอด ดี หอยปังสิปังสมชื่อบ่พี่น้อง โอ้ พี่น้อง มึงเนี่ย ออนซอน เอาด่างมันออกนิดนึง เต็มปากเต็มคำ ผักชี อร่อย มีแต่หน่วยใหญ่ๆ แต่ว่าหังมีบ่หลายพี่น้อง น้องสาวไปร้อยเอ็ด ก็เลยฝากเขาซื้อ บ่ได้ซื้อในเพจเด้อพี่น้องจ๋า อันนี้แพทซื้ออยู่ตลาดธวัช ธวัช ติดซีอะ ตลาดธวัชเนี่ย น่ากินน่าอร่อย ของถูก ของสด ปลาแม่น้ำโขง ปลาแม่น้ำชี เว้าผิด น้ำจิ้มปั่นเอง เผ็ดคือเก่าแหละพี่น้อง คนมักเผ็ด นี่เลยค่ะพี่น้อง อลังการ เผ็ด กินตัวใหญ่ๆ ก่อน มันหวาน นัว น้ำจิ้มซีฟู้ดกับบักหอยเนี่ย โอ้ สุดยอดนะพี่น้อง เข้ากันคัก สะใจ ทั้งเผ็ดทั้งแซ่บ ทั้งอันหน่วยน้อยหน่วยใหญ่คะกันไปพี่น้อง ได้กินแล้วก็เซากินบ่ได้ อิ่มพี่น้อง เอาละจ้าพี่น้องจ้า กินมูมมาม กินบ่สุภาพ ต้องขอโทษขออภัยหลายๆ เด้อจ้า พบกันใหม่คลิปหน้าจ้า สวัสดีค่ะ